장성군이 자랑하는 충년산 편백숲을 가꾸기 위해 충년산에서 전라남도 주간 숲 가꾸기 사업 현장 토론회를 개최했습니다. 숲 가꾸기 전문가, 전라남도 및 시군 관계자 50여 명이 참석한 이번 토론회에서는 충년산 숲 가꾸기의 효율적 추진 방향을 모색하고 담당 공무원의 현장 역량을 강화하기 위해 추진됐습니다. 숲 가꾸기 사업은 꾸준한 조림지 관리로 숲의 공익적 기능을 강화하고 양질의 목재를 효율적으로 생산할 수 있도록 기반을 마련하는 사업으로 이번 달부터 내년 3월까지 충령산 일원에서 숲 가꾸기 사업을 추진합니다.